ละ 40 อ๋อ กอไก่น่ะ จ้า บ้านนา 14 พี่น้อง 44 14 มื้อนี้มาตัดชุดเด้อพี่น้อง มาตัดชุดทางบ้านสะท้อน ทีมงานเฮา ลุยตุน มาตัดชุด จ้า ชุดหยังจ้ะ ชุดสิไปเดินแฟชั่นจ้า แฟชั่น บ้านอีหยังเนาะ เดินวันสตรีแม่จ้า อ๋อ วันสตรีพี่น้อง ก็เลยสิพากันมาตัดชุดใส่ผ้า แต่สิตัดชุด มื้อนี้เฮาเป็นสีส้มเนาะ จ้า สี สีประจำอำเภอ อำเภอจ้า สีประจำอำเภอเฮาพี่น้อง มื้อนี้สิมาตัดชุดสวยๆ ไปเดินแฟชั่น จ้า แฟชั่น เดินแฟชั่นการกุศลเนาะ จ้า วันสตรีของอำเภอเสลภูมิ ก็เลยเป็นสีส้มพี่น้อง เฮาก็มาหาช่างประจำเฮาพี่ละ ทางบ้านสะท้อนพี่น้อง เอา 9 ครึ่งซะ ทีมงานเฮาคือเก่าแหละ ตอนนี้กำลังสิวัดอยู่ 5 กับ 8 จ้ะ ผ้าสิเป็นผ้าฝ้ายเด้อพี่น้อง ตัวยาว ผ้าฝ้ายเฮาก็ซื้อมาจากอรไทยผ้าไหม ผ้าฝ้ายผ้าไทย 20 20 อันนี้เป็นช่างประจำเฮา กำลังวัดตัว อันไหนบัดนี้ อันข้ออีหยังของเรา กำลังวัดตัวอยู่พี่น้อง นี่ก็เป็นเลขา อีหยังนะ เอวแล้ว เอว 35 เอวเสื้อ เอวเสื้อเด้ ตัวยาวว่าแล้วเนาะ เคยมาตัดนำเพิ่น ไปเดินแฟชั่นคือกันเนาะ ปีกายเนาะ เคยมาตัดนำเพิ่นเที่ยวหนึ่งนะพี่น้อง ไปเดินแฟชั่นการกุศล เขาเอิ้นว่าเดินแฟชั่นการกุศล หรือเอิ้นหยังก็ยวน จ้า แฟชั่นการกุศลของวันสตรีสากล แฟชั่นการกุศลในวันสตรีสากลพี่น้อง พวกเฮานี่ก็เป็นสตรี กลุ่มสตรีตำบลพรสวรรค์เนาะ ก็สิไปร่วมนำเพิ่นพี่น้อง ก็เลยเตรียมชุดไว้ เหลือเวลาอีกโดนอยู่ดอกพี่น้อง เฮามาเตรียมไว้ 18 กุมภาพันธ์ เฮาก็มาเตรียมตัดชุดไว้ ใหญ่อยู่เนาะ ก็ใหญ่แล้วเนาะ แอวข่อยปีนี้มันจัง 35 เอาวัดเบิ่ง วัดเห็นแล้ว ข่อยใส่ลูกเดียวพันนี่ นี่แม่ แล้วสิเอาจังใด มันหนามากเลย เสียช่างเด้อ อย่าไปเถียงช่างเด้อ วัดเห็นแล้วเบิ่ง มัน ก็นี่แหละ สายวัดแม่นความเล่าเนี่ย เอาให้สวย 34 เอา บ่แม่นเจ้าใส่รัดเข้าไปซื่อบ่ มันสิคับเด้ 33 เอาดิสิ บ่ 33 บ่ เอา 33 ได้ เอา เดี๋ยวก่อนจะ 33 เอวได้ 33 บ่ได้ สะโพก 40 ใหญ่โพด สะโพกเอาหรอบ่ เอาละ 40 สะโพก 40 เอายาวปานใด เอาเลิกเลย 32 เอาเลิกเลย เออ 32 กระโปรงยาว กระโปรง กระโปรงยาว 32 อันนี้ผ้านี่ทั้งหนังดอกแดง เอาทั้งในผ้าเลยเด้อ ทั้งใน ผ้าขาดบ่ แบบสิ้นย้ายนั่น เออ ผ้าขาด แบบผืนเดียวกัน เรื่องของข่อยส่วนเลิกส่วนตื้นส่วนสูง เออ เอาจังนั้น บัดนี้ เออ เอาผ้าขาดบ่ เอามันผ้าอยู่แล้ว ผ้าถุงข่อยน่ะ นั่นล่ะ เอาแบบ เอาตามแบบเลย เอาตามแบบเบิดเลยผ้าขาด ว่าเอามาตัวผ้าไปเปิด อันนี้แบบยาย อันนี้มัน อันนี้โตอีหยัง อันนี้อีหยังเนอะ เอวบ่ บ่ นี่แม่ นี่ นี่แม่จ้ะ นี่ เป็นของเสื้อบ่ ตัวยาว ตัวยาว 20 เลยได้บ่หั่น 20 นั่นน่ะมันผ้าแบบของแม่ยายน้อยแม่ มันยังบ่เป็นอุ้งปุ้งยามนุ่ง เออ เอาเนี่ยเขาได้ในอีกนะ จำ มันอีกตัวยาวไป เอาโอเคแล้ว มันแต่ยาว 20 นี่ หรือสิ 21 บ่ 21 มันเยอะโพด เอา 20 นั่นล่ะ เอา 20 เอา 20 ลง 20 แล้ว เอาซิปหลังเบิดบ่ ซิปหลัง เดี๋ยวเบิ่งแขน ใส่หลังมาเบิ่ง สำหรับเอาที่ก้นมาสร้าง เออ ที่มาเบิ่ง จังมาเบิ่งกันนั่นแหละ ส่วนสิได้เอาข้อ หลานข่อยบ่แม่นนอนฟังอยู่บ่เนาะ นอนฟัง 41 สร้างเพิ่นก็ยากหลานพี่น้อง เพิ่นเลี้ยงหลาน อีหยัง 41 6 บ้านหน้า 15 บ้านหลัง 16 บ้านหลัง 16 มันคือบ่เท่ากัน บ้านหน้า 15 มันบ่เท่ากันที่หลังน่ะ เอาบ่ อ้วนกับคน นั่นมันบ่คือกัน คนอันผู้หนึ่ง อันนี้ 14 กับ 14 อันนี้ 15 เจ้าย้ายไหล่ข่อยตกตู้สูบเด้อ หูไหล่คุณว่า 15 เคิ่ง เออ 15 เคิ่ง เจ้าย้าย เพราะว่าไหล่เรา 66 คุณแม่ เฮา 15 เคิ่งใช่ไหม จ้า จ้า เจ้าย้ายมันตกตู้สูบ มันโตตัดไปว่าหั่นเด้อ ไหล่มันตกสิ เอาวงแขนเท่าใดไป เอาใหญ่บ่ แขน เอาก็เอาพอดี เอา 20 นี่ล่ะ ย่านมันสิบ่ได้ มันก็บ่อ้วน เออ เอาวงแขน 20 วงแขนน่ะ วงแขน 20 แม่ วงแขน 20 วงแขน 20 เอาแขนยาวบ่ บ่ แขนยาว เอามันปกหม่องแขนข่อยอ้วนๆ หม่องตุ๊ปุนี่ เอา 16 เนาะ แขนยาว 16 16 วงแขน 20 เอา 16 จ้ะ 60 60 65 ก็ 7 เคิ่ง อกหยังก่อน อกสูง 10 เคิ่ง อกห่าง 7 เคิ่ง อกสูง 10 เคิ่ง อกห่างเท่าใดก่อน 7 เคิ่ง อกห่าง 7 เคิ่ง จ้า ตัวยาว ตัวยาวกัน ตัวยาว นี่บ่ ส่ำไหนพอดี 22 22 22 เอว เอวเสีย สร้างกระจัดแล้วที่งานบ่ได้สร้างกระจัด 34 35 อ่ะ แม่นบ่ 35 35 เขาก็สิให้เขาเอาน้องให้ตัว เออ กันนุ่งเนาะ แต่ว่ามาหากันน่ะ ก็มา เพิ่นว่าบ่ตัดเพิ่นอยากเฮ็ดอยู่นั่นเด้ เอาเอวคนบัด 35 35 เอวกระโปรงบ่ เอวกระโปรง อันนั้นเอวเสียเด้อบ่หั่น อันนี้เอวเสียบ่หั่น 36 ของเจ้าเอวกระโปรงเจ้าต่ำ มันวาง มันล้มหลมโตกว่าได้ปรับไว้ เอาเท่าใดนี่ 35 เอาดึงเข้าไปเลย เมื่อยามนั้นเข้าไปคือเก่า 35 เอา 35 เอา เอว 35 เอวกระโปรง บอกไง เอวกระโปรง 35 ฟองไงเขาสิ ยับเขาก็นี่เนาะ ยับใส่ เขาเอิ้นหยัง สะโพกบ่น่ะ เออ 41 ทุกมื้อนี่สร้างแบบนี้อยากอึดแล้วเด้พี่น้อง มาไกลไกลเด้นี่มาตัด แบบนี้อยากอึดแล้ว 41 แม่นอยู่ อีหยังอีกบ่ ยาว เดี๋ยวมื้อเพิ่นตัดแล้ว เดี๋ยวจั่งมาเบิ่งพี่น้องว่า เออ 33 ฝีมือเพิ่นนี่สุดยอดอีหลี 33 ตัดเก่ง ตัดงาม ตัดถืกใจ เอาส่งมาบัด ประมาณนี้ล่ะพี่น้อง เลยสิถาม นี่ อันสมมุติว่าข่อยสิถามเจ้าแม่ใหญ่ นี่ อันของข่อยข่อยสิใส่ซิปหลัง แต่ว่าเฮ็ดคอสิได้บ่ ใส่ซิปหลัง แต่ว่าบ่เอากีบนี่ ได้บ่ หลังก็เฮ็ดคอจังซี่ เฮ็ดเป็นคือป้ายนำซะบ่ แม่น บ่ป้ายบ่หยังเลยล่ะ บ่ป้ายแม่ เฮ็ดเป็นตรงๆ ซื่อๆ แม่น จ้า แต่คอจังซี่ ก็ได้อยู่ ใส่ซิปหลัง เฮาบ่ต้องจ่อหม่องหั้นลง จ้า ส่ำนั่นล่ะ อันกีบนี่บ่เอา บ่ บ่ต้องตีเกล็ด จ้า บ่ต้องตีเกล็ด เพราะว่า เอาคอนี่ คอตั้งซื่อๆ แม่น เอาคอตั้ง แต่ว่าใส่ซิปหลัง บ่ได้เฮ็ดเด้นี่ บ่ อันนี้บ่เอา เออ บัดนี้อันนี้เอาอยู่บ่นี่ บ่ บ่เอา เอาเป็นทรงธรรมดา